บ้านผู้ใดมีแน่พี่น้อง บงกะเล่นบงตาเหลือก ยายเจยมาเบิ่งสวนส้มจั่งใดยังกัดกินใบสวนส้มยายเจยเมิด กินใบสวนส้ม กินใบกล้วยเนาะพี่น้อง ชีวิตบ้านๆ ของเฮาเบิ่งแน่ ลอนแมกแสกอยู่เพิ่นกินนะ ปันกันอยู่กันกินเนาะ เพิ่นก็กินของเพิ่น เฮาก็กินของเฮาเนาะ เออ เฮาอยากมะลำไยก็ไปบอกผัวขึ้นให้ อ้ายอยากกินมะลำไยนะ ขึ้นไปเอามะลำไยให้แน่ ขึ้นไปเองตั่ว เอ้า คันอ้ายบ่แพง เจ๊ไผสิมาแพง เจ๊อยู่นี่เจ๊ให้ผู้อื่นแพงเด้ ผัวว่า สิเอาข้าวให้พร้อมจักสอบสองสอบแล้ววะ ผัวก็มั่นใจเจ้าของซะเหลือเกิน อันบอกให้ขึ้นมะลำไยให้ เพราะว่ามันแม่นบ่ถึงเนาะพี่น้อง ลาวก็เอาบันไดขึ้นไป บันไดก็ใช้ดีดีดอกพี่น้องเอ้ย ตอนเฮาสั่งมาจ่มๆ แต่ว่าสั่งมาแล้วใช้ดีดี อันบันไดหั้นก็ได้ สิเฮ็ดหยังก็ใช้แต่บันไดนั่นล่ะพี่น้อง มะม่วงก็ไว้ถ้ากินสุก เพราะว่าหน่วยดิบปันพี่น้องป้องปายไปแล้ว พอ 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 ยายเจ๊บ่ทันได้กิน สิเอาไว้กินสุก บาดนี้เบาะตาไทย อย่ามาบิดมะม่วงเจ๊ไปกินเด้อ เจ๊สิเอาไว้กินสุก สะดอกมันยังบ่หลาย เพราะว่าปันพี่ปันน้องบ่ละเหลือส่ำนี่ล่ะ เออ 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 เพิ่นว่าบ่กินดอก เพิ่นว่า ลมก็แฮงแฮงเด้พี่น้อง คือฝนสิตก มันสิตกลงมาไฮ่บ่ล่ะ เพราะว่าตาไทยลาวก็ขึ้นไปเอาไฮ่แล้วเบิ่งแน่ บัดนี้ไปเอากินสองสามหน่วยก็แซ่บพี่น้อง บาดนี้ก็ไปหดแล้วฝนก็บ่ตกเป็นอาทิตย์แล้วพี่น้องเอ้ย ยายเจ๊ก็ไปหดแก้วมังกรที่ปุไว้นั่นล่ะพี่น้อง หดทีแรกไปน้ำคล้ายๆ กับมันจูดเอือกๆ นี่แหละพี่น้อง คล้ายๆ กับมันหิวน้ำ มันแดดคักหลายเนาะพี่น้อง ไปหดซ้ำสอง ก็ไคแน่ ว่าสิปิดแม่มังแก้วมังกร ก็บ่ทันได้สุกพี่น้อง สุกหน่วยเดียวพอมื้อเฮิมนี่ล่ะ เอาปิดมากินกับป่นซั้นดอกว่า คันผู้ใดบ่เคยกินแก้วมังกรกับป่น ลองไปกินเบิ่งเด้อ สิรู้จักว่า เอ้ย เป็นส้มๆ หวานๆ มันแม่นความยายเจยบาดตัวนี้ ปะสิว่าเด้ ปะแซ่บอยู่ตัวละเนาะ สุดนี่กำลังจ่อดอก วังอยากเก็บได้กะต่าหนึ่งพี่น้อง กะต่าน้อยๆ ดอก บ่กะต่าใหญ่เด้ คันกะต่าใหญ่มันก็บ่เต็มเนาะ เออ ผู้ใดสิเอากะต่าใหญ่ไปเก็บ ก็เอาต่าน้อยๆ ไปเก็บ ตัวจั่งได้ว่ากะต่าหนึ่ง บ่ได้ อันนั้นดี มันกะต่าหนึ่งอีหลี มันหักกะต่าน้อย ยายเจยละอ่อนซ้อนแก้วมังกรพี่น้อง ดอกมันงาม ยามมื้อเช้านี่มันสิมีกลิ่นหอมอ่อนๆ พี่น้อง ดอกมันงามหั้นนะ มันเป็นชุดที่สองแล้วนี่ เบิ่งแน่ งามคักบ่ กำลังขึ้นก็มี ยายเจยก็ใส่ปุ๋ยอยู่เด้พี่น้อง ใส่ปุ๋ยมาแต่ว่าหน่วยบ่ใหญ่ปีนี้ คือปีกายนี่ ปีกายนี่ฝนมันตกดูเนาะ อยู่หน้าบ้านนี่แหละพี่น้อง คันผู้ใดมีฮั้วก็เหน็บไว้เด้อแก้วมังกรนะ คันบ่มีแนวก็มาเอานำยายเจย เอาไปเหน็บไว้ เอาไปเหน็บนำหน้าบ้านไว้ มันสิขึ้นไปเลยพี่น้องนั่น มันพอเด้ จริงๆ งามดอกมันแม่พี่น้อง เบิ่งแน่ แมงแมลงภู่ แมลงอันเผิ้งก็มันก็จะตอมผสมเกสรให้ยามมื้อเช้าน่ะดีดีเด้พี่น้อง บรรยากาศบ้านเฮาน่ะ บรรยากาศดี ลมเย็นจ้วยจ้วย ยายเจยออกมาถ่ายคลิปอยู่หน้าบ้านนี่ ป๊าดโธ่ คักแท้วะ เออ มาหดแก้วมังกร พร้อมมาพาหมู่มาชมดอกหมากแก้วมังกร แก้วมังกรนี่สำหรับยายเจยนี่เป็นพืชที่แบบปลูกง่ายๆ มากๆ และคุณจะหลงรักถ้าคุณได้ปลูกนะ 8 เดือนเพิ่นก็จับดอกจับหมากให้กิน แล้วก็กินต่อมาเลยเด้พี่น้อง บ่แม่นธรรมดาเด้ ถ้าคุณปลูกไว้แล้วคุณจะรักเขา รักในการปลูกของเฮา รักในสิ่งที่แบบว่าเฮาเฮ็ดเฮาทำแหละ มันจะมีความสุขในการที่เฮาได้ปลูกหั้นนะพี่น้อง ปลูกแล้วผลผลิตเฮามันออกแล้วมันจะมีความสุขพี่น้อง อีกอาทิตย์หนึ่งคือสิเก็บได้ดอกเนี่ย เบิ่งแน่ กำลังงามเลย ดอกซุ่มจ่อดอกก็จ่อไป ซุ่มแดงก็แดงไปหั้นนะ คันมันได้เป็นหมากแล้วมันจะได้กินเรื่อยๆ เรื่อยๆ เรื่อยๆ ไปแม่พี่น้อง ก็เลยอยากให้พี่น้องปลูก มันเป็นความสุขเล็กๆ พร้อมเด้พี่น้อง เฮ้ย เว้าไปหมู่เจ้าก็บ่เข้าใจดอก มันต้องคนที่เฮ็ดการเกษตร มันถึงจะเข้าใจพี่น้อง ถ้าบ่เฮ็ดการเกษตรเด้ยายเจย ถ้าบ่เฮ็ดการเกษตรก็บ่เข้าใจ เห็นบ่พี่น้อง ชิเมโจได ชิเมโจได เห็นบ่พี่น้อง เพิ่นมากินใบสวนส้มยายเจยจนว่าเมิด ลอนแกกแสกเอาโลด